సార్ కడుపులో పెద్దగా గుర్రు అని శబ్దాలొస్తున్నాయి. చాలా ఇబ్బందిగా ఉంది. ఎందుకిలా అవుతుంది? సో, వీటిని బార్బోగ్ని సౌండ్స్ అంటాము. అవి న్యాచురల్‌గా అయ్యుండొచ్చు. లేదా ఎప్పుడైతే మనం స్విమ్మింగ్ పూల్‌కెళ్తామో, ఎళ్ళినప్పుడు లోపలికెళ్ళి ఎయిర్ వదులుతాం గదా! బబుల్స్‌తో పాటు సౌండొస్తుంది. సేమ్ అలాగే మన పొట్టలో గూడా లిక్విడ్ ఉంటుంది, గ్యాస్ ఉంటుంది. ఈ లిక్విడ్, గ్యాస్ కలిసి పెరిస్టాల్సిస్ మూవ్‌మెంట్ జరిగినప్పుడు ఈ సౌండొస్తుంది. సో, ఈ సౌండ్స్ ఎక్కువగా వస్తే మీకు ఐబిఎస్ కాన్‌స్టిపేషన్ గానీ, ఐబిఎస్ డయేరియా గానీ, లేదా సిబో అంటే స్మాల్ ఇంటెస్టైనల్ బ్యాక్టీరియల్ ఓవర్ గ్రోత్ వల్ల గానీ, బ్యాక్టీరియల్ ఫర్మెంటేషన్ ఎక్కువైనా గానీ ఇలాంటి ప్రాబ్లమ్ వస్తుంది. సో, ఆ గ్యాస్ ఎక్కువైనా లేదా తిన్న ఆహారం ఈజీగా మూవ్ అవ్వకపోయినా ఇలాంటి ప్రాబ్లమ్ వస్తది. సో, మీకెలాంటి ప్రాబ్లమ్ ఉందో నాకు తెలీదు. మీకిలాంటి ప్రాబ్లమ్ ఉంటే జస్ట్ ఒకసారొచ్చి కలవండి.